పెట్టి కొంచెం దగ్గర నిలవడం. గుడ్ డే మిస్టర్ రామరాజ్. గుడ్ డే, కమ్ ఆన్ సిట్ డౌన్. నేను కులసంగా కూర్చోడానికి రాలేదు. వెల్, మనం స్నేహితులా కాపాడుతున్నాం. నా ప్రజల మానాన్ని పెట్టి నాతో స్నేహం చేస్తావా? రుతర్కోట్, నువ్వు ఇంత నయవంచకుడివి, నరమూర్త రాక్షసుడివి అనుకోలేదు. మిస్టర్ సీతారామరాజ్, నువ్వు నాతో విరోధం ఎలా చేయించి నీ సేపడే పోల్చుట్టుమే. నిన్ను మనగోడుకు రాయచేయను. నీ వంటి వీరుడు చక్రవర్తి సామంతుడు కదా మంచిది. సమితుడు విలాసాల కోసం ప్రజల జీవితాన్ని బరిపెట్టు నీ కాళ్ళు కడిగే దృష్ట సామంతుడు ఈ దేశంలో చాలా మంది ఉన్నారు. నన్ను ఆశపెట్టే వర్త ప్రయత్నం మానుకొని సంగీశ్వర గురి చెప్తున్నారు. అడవిలో కట్టలు కొట్టుకుని వచ్చి కానీ చుక్కలు చూపించాలి. గుమ్ములను గిట్టుకుని వచ్చిన కానీ శిక్షు కట్టేయాలి. పంచాయతీ పాలన చేసుకుని వచ్చిన కానీ ప్రతి విషయంలో సర్కారు ఉద్యోగతి పొందాలను. మన్య ప్రజల కలకాలమో బానిసలుగా ఉండగలను. అంతేనా? మన్యమో అని అడవి అందుకుని లేల కదా చేయలు. నీవు అచ్చుకునేలా ఎడల నీకు సేనాధిపతిని ఇచ్చుదు. అప్పుడు నీ శౌర్య చూపించవచ్చు, గొప్పగా చూపించవచ్చు. రాజు సామ్రాజ్యాలు వెత్తవలసిన చక్కగా కావచ్చును. బ్రిటిష్ సామ్రాజ్యం ఢిల్లీ బాధిగా మళ్ళీ పొలంలో కొట్టినప్పుడు ఎక్కడుంది బ్రిటిష్ సామ్రాజ్యం? నెట్టిన గుడ్డల మూటలు ఎత్తుకొని వర్తకం పేరున ఊరు తిరిగినప్పుడు ఎక్కడుంది? చిచ్చింగులు కట్టుకోవడానికి ఇంత చోటు చాలని ఆ చంద్రగిరి రాజు దగ్గర దోలపట్టి తిరుగుతున్న ఎక్కడుంది? ఎక్కడుంది ఫ్యామిలీ బ్రిటిష్ సామ్రాజ్యం? శభాష్ రామరాజ్, శభాష్. నీ వంటి వీరుడు ఈ బానిస దేశమాకు కాకమాది పరాగాడును కళావించవద్దు. ఇదే మాతృభూమి. ఇక్కడి మట్టి పవిత్రం, నీరు పవిత్రం, నలుగురు కొందరు సంవత్సరం పవిత్రం. ఈ జన్మకి కాదు, 1000 జన్మలు ఎత్తినప్పుడు ఈ పుణ్యభూమిలో పడతాడు. నా ప్రజల సరస్వతిగా పాటుపడతావు. నీ దేశభక్తి మెచ్చుకుంటున్నావు కానీ నీ ప్రపంచం ఎదిరి సైనిక శక్తి, బ్రిటిష్ సైనిక శక్తి ఎదిరించడానికి స్వాతంత్రం కొరకు ఆందోళన చేయవచ్చు. చాటబంధం నీవు అచ్చుకునేలా నీకు చదువు ఇవ్వచ్చు. పోరాటం ఒకరిస్తే పుచ్చుకునే విషయం కాదు, పోరాడి గెలుచుకునే హక్కు. రక్తమాంసాలు దారపోసి రక్షించుకునే వరం. నేను కోరేది సంపదలు మేధాలు కానీ అనుభవించే స్వరాజ్యం కాదు. అత్తడున ఉన్న మనిషి కూడా స్వేచ్ఛవాయులు పీల్చే స్వరాజ్యం. ఎక్కడ భయానికి తాగలేదు, ఎక్కడ ఒకరు కష్టాన్ని మరొకరు కొల్లగెత్తదో ఎలాంటి ద్వేషత్వాలకు అతీతమైన తండ్రి రామరాజాన్ని నేను పేరుతున్నాను. నీ చట్టం దాన్ని సాధించని వదిలి దొరకాలి. చట్టముకు చదవచ్చు. ఓర్పులు పరిచేపు అమూల్యము కానీ ప్రాణములు దిగే వరకు నన్ను బలవంతం చేయకు. ఆవేశం గురించి కొంచెం ఆలోచించము. ఆవేశం ఎందుకు వానకు తెలుసు. రేం భూములకు శ్రమించు. ఒక అరపూట అన్నానికి దోచుకునే నిర్భాగ్యులు నా ప్రజలు. చాలని బట్ట శరీరాన్ని కట్టలేకపోతే అమ్మాయి భారత సిగ్గుపడుతూ తిరిగిన నా చెల్లెలు తల్లి లేక కనీసం తాగడానికి గంజి కూడా లేక వేసి సమస్యలు పోయి పట్టుబిడ్డలు వాళ్ళని చూసి ఆవేదన పడక నీతో మంతనాలు చేయను. నీ దుష్ట రాజ్యం నా జాతిని కరవనాశనం చేసింది. ఆ కన్నీటి ప్రాణంలో కరిగిన గుండె కరుడు పట్టింది. నీ పాలపై పదపట్టింది. రేగిన గుండెల తెల్లారదు. నీ అనుగ్రహం మంతమైన వరకు ఈ నెగ్గుంటే ఈ రక్త వర్షాలే ఈ జీవనమరణ పోరాటలే. నన్ను చంపలేరు సర్కారు. ఒక్క సీతారామరాజు చనిపోతే లక్షలాది సీతారామరాజు వేస్తారు. ఒక్కొక్క విప్లవ వీరుడై విప్లవించి బ్రిటిష్ సామ్రాజ్య పునాదులు పెళ్లగిస్తారు. సీతారామరాజు ఒక వ్యక్తి కాదు, సమూహ శక్తి. సంగమా మేరీ స్వాతంత్ర నినాద స్వేచ్ఛ నరకం. మట్టినై నీటిలో నీటినై నా ప్రజల ఊపిరినై మనుషుల్లో భావనే హృదయాల జ్వాలనే నా జాతి ప్రజలు సాడుకుని గీతాన్ని సామ్రాజ్యవాద శక్తుల్ని గెలుస్తాడు. స్వతంత్ర భారత జీవితం అందిస్తాడు. అక్కడ కాదు ఇక్కడ కాల్చో. వందే మాతరం.